విజయనగరం పట్టణంలోని శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి ఆలయంలో వైష్ణవ శ్రీకృష్ణ జన్మాష్టమి వేడుకలు శ్రీనివాస సేవా సంఘం ఆధ్వర్యంలో వైభవంగా నిర్వహించారు. ఈ సందర్భంగా ఆలయ ప్రధాన అర్చకులు పిసపాటి శ్రీమన్నారాయణాచార్యులు, రఘునాథాచార్యులు శ్రీకృష్ణుడి విగ్రహానికి ప్రత్యేక అలంకరణలు చేసి పూజలు నిర్వహించారు. వేణుగోపాల స్వామివారిని పల్లకిపై నిలిపి ఆలయం చుట్టూ భక్తులు శ్రీకృష్ణుడిని కీర్తిస్తూ ప్రదక్షిణలు చేశారు. అయితే తులాభారంలో భాగంగా భక్తులు మధు పదార్థాలు, కానుకలు సమర్పించారు. ఈ కార్యక్రమంలో సేవా సంఘం కార్యదర్శి చెరుకూరి శ్రీధర్, ఉపాధ్యక్షులు శివరామకృష్ణ, సభ్యులు, భక్తులు పాల్గొన్నారు. మనం ఎన్ని సామాజిక స్వామికి మనం తులాభారం చేయలేం కదా. అష్టమి తిథౌ చరమార్గ ప్రదాతారం కృష్ణం వందే జగద్గురం సింహమాసే అసితే పక్షే రోహిణ్యా